ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، ރޭގެ ޕްރޮގްރާމް ނިމިގެން ދިޔައިރު މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކައިގެ ވަރަށް ކުރީކޮޅުގަ އަޅުގަނޑުމެން ތިބި. އާދެ، މޫސާ ޢަލައިހިއްސަލާމުގެ މަންމާފުޅު އެކަލޭގެފާނަށް ކިރުފޮދު އެރުވުމަށް ލިބިވަޑައިގެންނެވި ހިސާބަށް، އާދެ، އެކަމާ ގުޅިގެން އެކަމުގެ އުފާވެރި ޚަބަރު އެކަމަނާގެ ގޭގެ އަހުލުވެރިންނަށް ދެއްވުމަށްޓަކާ ގެޔަށް ވަޑައިގެންނެވި ހިސާބުން ރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަނީ. އެހެންކަމާއެކު މިރޭ އެ ވާހަކަ ފެށުމަށް އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. މިރޭ ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ދެން އެ ގަނޑުވަރަށް އެކަމަނާ ގެނައުމުން މި މޫސާގެފާނު އެކަމަނާގެ ކިރުފޮދު ހިއްޕަވަން ފެށުމުން، އެކަމާ ބެހޭގޮތުން ގަނޑުވަރުތެރޭގަ ޝައްކުގެ ނަޒަރަކުން އެކަމަނާ ބެލެން ފެއްޓި. ބައެއް މީހުން ބުނަން ފެއްޓި ޔަގީނޭ އެއީ އެކަމަނާގެ ނުވަތަ މި މޫސާގެފާނު މަންމާފުޅޭ. ދެން އެކަމަނާޔާ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެވުނީ. ސުވާލު ކުރެވުނީމަ އެކަމަނާ ދަންނަވަނީ ތިމަންނަކީ ވަރަށް އަބަދު ވަރަށް ސާފު ޠާހިރުކޮށް ފެންވަރައިގެން ރީތިކޮށް ހުންނަ މީހެކޭ. އެހެންވީމާ ހަގީގަތު މޫސާގެފާނު ތިމަން ކަމަނާގެ ކިރު ފޮދު ހިއްޕެވުމަށް އެކަލޭގެފާނު އެހާ ޝައުގުވެރިކަމެއް ދެއްވީ. ދެން އަޅުގަނޑުމެން މޫސާގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު، ހަގީގަތުގަ މި މޫސާގެފާނު އަޅުގަނޑަށް ލިބިފަ މައުލޫމާތުތަކަށް ބަލާލާއިރު، މޫސާގެފާނު އެކަލޭގެފާނު މަންމާފުޅު ގަނޑުވަރަކަށް ވަޑައެއް ނުގަންނަވާ. އެކަމަނާ އެކަލޭގެފާނަށް ކޮންމެ ދުވަހަކުވެސް ކިރުފޮދު ދެއްވުމަށް ވަކި ގަޑިތަކެއް ކަނޑައަޅުއްވާފަ އެ ގަޑިތަކަށް ފިރުޢައުނުގެ ދަރުބާރަށް ނުވަތަ ފިރުޢައުނުގެ ގަނޑުވަރަށް، އާސިޔާގެ މި ގަނޑުވަރަށް ވަޑައިގެން އެތަނުގަ އެކަލޭގެފާނަށް ކިރުފޮދު ދެއްވަމުން ގެންދެވީ އެކަލޭގެފާނު އެ މަރުޙަލާ ނިމިވަޑައިގަންނަވަންދެން. ޝޭޚް އިބްރާހިމް. އާދެ، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން އަންނަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ މައިކަނބަލުން ފިރުޢައުނުގެ ގަނޑުވަރަށް ވަޑައިގަންނަވާ މޫސާ ޢަލައިހިއްސަލާމަށް ކިރުފޮދު އެރުއްވި އެ ވާހަކަޔާ ބެހޭގޮތުން. އެކަމަނާ އެއާގެން އެކަމަނާގެ ދަރިކަނބަލުން މޫސާ ޢަލައިހިއްސަލާމްގެ އުޚްތު މި ފިރުޢައުނުގެ ގަނޑުވަރަށް މި ވަޑައިގަތުމާ އެކުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ މައިކަމަނާ މި ކުއްލިއަކަށް ދަރިފުޅާއޭ ނުބުނެވުނީ ހަމަ ކިރިޔާކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ އެކަމަނާގެ ހިތްޕުޅުގަ މި ދަރިކަލުންގެ ލޯތްބާ އޯގާތެރިކަމާ ކުލުނު އުފެދިފާ ވާލެއް ބޮޑުކަމުން އެކަންކަމުގެ ޝުޢޫރު އޮތް މިންވަރުން އެ ވާހަކަ ހަމަ ކިރިޔާއޭ ވިދާޅުނުވެވުނީ. އަޅުގަނޑުގެ ދަރިފުޅާއޭ ނުވަތަ މި މަދަރިކަލުންނަށްޓަކާ މަންމަ ގުރުބާނޭ މިކަހަލަ ޢިބާރާތެއް އެކަމަނާ ހަމަ ވިދާޅުނުވެވުނީ ހަމަ ކިރިޔާއޭ. މިހެން ވިދާޅުނުވެވުނީ ކީއްވެތޯ ހަގީގަތުގަ މީ އުފެދޭ ސުވާލެއް. ސަބަބަކީ މިގޮތަށް މި ވިދާޅު ވެވިއްޖިއްޔާ ފިރުޢައުނުގެ ވާގިވެރިންނަށް އެކަން އެނގެންދާނެ. އަދި އޭގެ ސަބަބުން މޫސާ ޢަލައިހިއްސަލާމަށް ނުރައްކާ ކުރިމަތިވެގެން ދާނެތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަ މިއޮތީ އެކަމަނާއަށް އެހެން ވިދާޅު ނުވެވޭނެ ގޮތްތަކުގަ އެކަމަނާ ލެހެއްޓެވުމަށް. އެހެން ﷲގެ ރިޢާޔަތްތެރިކަމުގެ ދަށުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ އެ ޙާލަތުގަ އެކަމަނާއަށްވެސް އޭގެ ގޮތްތައް މެދުވެރި ކުރައްވަމުން ދާކަމަށް ޢިލްމުވެރިން މިތާގަ މި ވާހަކައިގަ މި ފާހަގަކުރަނީ. އެހެންވީމަ އެކަމަނާއަށް އެ ދަރިކަލުންގެ ޝުޢޫރުތައް އިޙްސާސް ނުވާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަގުތު މެދުވެރި ކުރައްވާފަ ވަނީއޭ. ދެން އެކަމަނާ އެތާގެ ކޮޓަރިކޮޅަކަށް ވަޑައިގެން މޫސާ ޢަލައިހިއްސަލާމަށް ކިރުފޮދު އެރުއްވީ ކަމަށް، ކިރުފޮދު އަރުއްވަން ފެއްޓެވުމާ އެކީގަ އެކަލޭގެފާނު ކިރުފޮދު ހިއްޕެވި ކަމަށް. ދެން މިކަމާ އާސިޔާ ވަރަށް ބޮޑަށް އުފާފުޅު ކުރެއްވި ކަމަށް ވަނީ. އެކަމަނާގެ އަރިހުން އާސިޔާ އެދިވަޑައިގަތީ އެ ގަނޑުވަރުގަ އުޅުއްވާ ކިރުފޮދު ހިއްޕެވުމުގެ ކަންތައްތައް މި ބަލަހައްޓަވަމުން ގެންދެވުމަށް. އެކަމަކު މޫސާގެފާނުގެ މައިކަމަނާ ވިދާޅުވީ ހަމަ ތިމަންގެ ބެލެހެއްޓުމުގެ ދަށުގަ ކުޑަކުދިންނާ އަދި ތިމަންގެ ފިރިމީހަކު ވެސް އެބަހުރި ކަމާ، އޭނަޔަށް ދޭންޖެހޭ އެހީތެރިކަމާ، އާއިލާއަށް ދޭންޖެހޭ އަޅާލުމާ، އޯގާތެރިކަމާ، މިކަންކަން ދޭން އެބަ ޖެހޭ. އެހެންވީމަ، އެނޫން ކޮންމެސް ގޮތެއް ހައްދަވާ ދެއްވާށޭ. ދެން މިތާގަ މޫސާ ޢަލައިހިއްސަލާމްގެ މައިކަނބަލުން މި ފާޅުކުރެއްވި ޝުޢޫރުތަކާ އެކީގަ މި މަޖްބޫރެއް ގޮތަކަށް އެބަ ވަޑައިގަންނަވާ އެކަމަނާގެ ހުށަހެޅުން ޤަބޫލު ކުރެއްވުމަށް އާސިޔާއަށް. އެހެންވީމަ، ހަގީގަތުގަ އެހިސާބުން މި އެއްބަސްވެ ވަޑައިގަންނަވަނީ އެންމެ ރަނގަޅޭ. ތިޔަ ދަރިކަލުންނާގެން ކަމަނާގެ ގަނޑުވަރަށް، ކަމަނާގެ ގެޔަށް ދިޔަކަމުގަ ވިޔަސް، އެކުއްޖާ ތިމަންމެންނާ ހަމަޔަށް މި ކަނޑައެޅިފައިވާ އުސޫލެއްގެ މަތިން، މިސާލަކަށް އަޅުގަނޑުމެން މި ދުނިޔެވީ ހާލަތަށް ބަލާފިޔަ، ހަފްތާގެ ބަންދު ކަހަލަ ގޮތަކަށް ނޫންނަމަ ހަފްތާގެ މި ކަނޑައެޅިފައިވާ ދުވަސްތަކެއްގަ މި ގެނެސް ދެއްވުމަށް. އެއީ، އަޅުގަނޑު ކުރިން ވެސް އިޝާރަތް ކުރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެކަމަނާގެ ހިތްޕުޅުގަ މޫސާ ޢަލައިހިއްސަލާމަށް ލޯބި ޖެއްސެވި. އެ ވާހަކަޔާ ގުޅިގެން މި ދެ ވާހަކައެއް އެބަ އާދެ. އެއް ވާހަކަޔަކީ، قرة عين لي ولك، އެގޮތަށް އެކަމަނާ ވިދާޅުވި ކަމަށް. އެކަމަކު ފިރުޢައުނު އެކަމަށް އެއްބަސް ނުވޭ. އެ ކުރީރޭސް އަޅުގަނޑުމެން ފާހަގަކުރިން، ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وألقيت عليك محبة مني ولتصنع على عيني. އެއީ ތިމަން ﷲ ގެ ޙަޟްރަތުން ރަޙްމަތާ ލޯބި ކަމަނާގެ މައްޗަށް މެދުވެރި ކުރެއްވުމަށޭ. އަދި މިކަމަނާ މިމަގަށް ހިނގާދީ، ކަލޭގެފާނު ތިމަން ﷲ ގެ ޢިނާޔަތުގެ ދަށުން ބަލާ ބޮޑުކުރެއްވުމަށްޓަކައި. މި ކަލޭގެފާނުގެ މާނައަކީ މޫސާ ޢަލައިހިއްސަލާމް. މި ﷲ ތަޢާލާގެ މި އޯގާވަންތަކަމާ މަދަދާ ޢިނާޔަތުގެ ސަބަބުންނޭ މި ކަންތައްތައް މިގޮތުގަ ވެގެން މި ދިޔައީ. އަދި ކުރީގެ ޕްރޮގްރާމްތަކުގަސް އަޅުގަނޑުމެން ދަންނަވާފަ ވާނެ، މި ފަދަ ވާހަކަތަކާ ބެހޭގޮތުން ތަފާތު ރިވާޔަތްތައް އައިސްފަ ވާހަކަ. ހަގީގަތުގަ މި ރިވާޔަތްތައް ތަފާތުވުމަކުން އަޅުގަނޑުމެންގެ މި ވާހަކަތަކަށް އެއްވެސް ކަހަލަ އުނި އިތުރުކަމެއް ނާދޭ. ދެން އަޅުގަނޑުމެން މި މައުލޫމާތުތައް މި ހުށަހަޅަނީ އެހުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ތަފާތު ރިވާޔަތްތައް މި ފަތްފޮތުގަ ލިޔުއްވާފަ ވާތީ، އެ ހުރިހާ ގޮތެއްވެސް ހުރިހާ ކަމެއްވެސް އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމުގެ މަޤްޞަދުގަ. ހަގީގަތުގަ މި ރިވާޔަތްތައް ތަފާތުވުމަކުން އަޅުގަނޑުމެންނަށް އެއިން އެއްވެސް އުނިކަމެއް ނާންނާނެ ﷲ އިރާދަ ކުރެއްވިއްޔާ. ދެން އަނެއްކާވެސް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މޫސާ ޢަލައިހިއްސަލާމަށް މި މެދުވެރި ކުރައްވާފައިވާ ވާހަކަ ނުވަތަ ގޮތްތައް ނުވަތަ ކަންތައްތަކުގަ ވަރަށް ބޮޑެތި ޙިކުމަތްތަކެއް އެކުލެވިގެންވޭ. ހަގީގަތުގަ ފިރުޢައުނު މި އިލާހެއްކަމަށް ދަޢުވާ ކުރަމުން އަދި އޭނަ ޗެލެންޖް މި ދެނީ، ތިމަންގެ ވެރިކަން ވައްޓާލާނަ އެއްވެސް މީހަކަށް މި ދުނިޔެއަށް އަންނާކަށް ނުކެރޭނެ. ނާދެވޭނެ. ތިމަންނަ މިހިރީ އެ ހުރިހާ ވަސީލަތެއް ސަބަބުތަކެއް ނައްތާލާށޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ މި އެހެނެއް، އެކަން އޮތީ އެހެނެއް ނޫންކަން ފިރުޢައުނަށާ، އެ ޒަމާނުގެ މީހުންނަށާ އަދި ފަހުން އަންނަނީ މީހުންނަށް މި އަންގާދެވަނީ. އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އިލްހާމު ކުރެއްވި އިރުގަ، މި ކަމަނާ މި ކުއްޖާ މޫދަށް ފޮއްޓަކަށް ލައިލާލާށޭ، ނުވަތަ ކޯރަށް ދޫކޮށްލާށޭ. އެވަގުތު މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އިޚްތިޔާރު ލިބިގެން ވޭ އެއްލާލުމާ ނުލުން. އެނގޭތޯ؟ އެއްލާލުމުގެ އިޚްތިޔާރު ވެސް ލިބިގެން ވޭ، އެއްލާ ނުލުމުގެ އިޚްތިޔާރު ލިބިގެން ވޭ. އެހެންނަމަވެސް އެކަމަނާގެ ހިތަށް މި ވަންނަނީ ތިމަންނަ މި ކުއްޖާ އެއްލާލުމޭ އެންމެ ރައްކާތެރީ. ﷲ އެބަ، އެ އިލްހާމް ކުރެއްވި ފަރާތަކުން އެބަ އަންގަވައޭ، إنا رادوه إليك. ތިމަން އަނބުރާ ގެންނާނަމޭ އެ ކުއްޖަކު ކަމަނާގެ އަތްމައްޗަށް. އެހެންވީމަ ތިމަންނަ އެންމެ ރައްކާތެރި ގޮތަކީ ދޫކޮށްލުމޭ. އެހެންވީމަ އެގޮތަށް ދޫކޮށްލީ. ދޫކޮށްލުމަށްފަހުގަ އެތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފިރުޢައުނުގެ ފާރަވެރިންގެ އަތްދަށުން ސަލާމަތް ކުރެއްވި. ހަމަ އެއާ އެކުގަ ދެން މި ދިމާވަނީ މި ފިރުޢައުނުގެ ގަނޑުވަރުގެ ބާނދީތަކަކަށް. އެމީހުން ވެސް ފުރަތަމަ ހިތުލީ އެ ފޮށި ހުޅުވާލަ. އެހެންނަމަވެސް އެމީހުން ނުހުޅުވީ އެމީހުންގެ މައްޗަށް ވައްކަމުގެ ތުހުމަތު އަތުވެދާނެތީ އެއީ މުދާގަނޑެއް، މިދެންނެވި އެ ފޮށީގެ ހެރި މުދާކަމަށް ހީކޮށްފަ. އެހެންވީމަ އެމީހުން އެ ހުޅުވާ ނުލާ ގެންގޮސް ގަނޑުވަރަށް ގެންދިޔުން އެއީ މޫސާގެފާނަށް ލިބުނު ރައްކާތެރިކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެމީހުން އެ ހުޅުވާލި ނަމަ އެވަގުތު އެމީހުން ބުނެފާނެ މީ ބަނީ އިސްރާއީލުގެ ކުއްޖެކޭ، މީނަ އަވަހަށް މަރާލަން އުޅޭށޭ. އެ ހިސާބަށް ޚަބަރު ނުގޮސް މީނަ ހަމަ ގަތުލު ކޮށްލުން އެކަށީގެންވޭ. ދެން އެ ފިރުޢައުނުގެ ގަނޑުވަރަށް އެ ފޮށި ދިޔުމަށްފަހު ހުޅުވާލެވުމާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރުޢައުނުގެ އަނބިކަނބަލުންގެ ހިތުގަ މޫސާގެފާނަށް ލޯބި ޖައްސާ. ފިރުޢައުނު އެވަގުތުވެސް ބޭނުންވީ އެ ކުއްޖަކު ގަތުލު ކޮށްލާ. އެހެންނަމަވެސް، މި ފިރުޢައުނުގެ އަނބިކަނބަލުން ބޭނުންފުޅުވީ އެ ކުއްޖާ ދަރިއެއްގެ ގޮތުގަ ގެންގުޅުމަށް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މޫސާ ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރައްވަމުން އައިސް އަދި އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ވާހަކައިގަ އަޅުގަނޑުމެން އަޑުއިވިގެން ދާނެ މޫސާ ޢަލައިހިއްސަލާމް ފިރުޢައުނާ ޖަދަލު ކުރައްވަނީ ކިހިނެއްކަން. އިބްރާހިމް އެއްޗެއް އިތުރު ކުރަން އުޅުއްވާ ހިނގާ. އާދެ، އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ހިސާބުން ނިމިގެން ދާއިރުގަ މި ބުނެލަން އޮތް ވަރަށް މުހިއްމު ނުކްތާއެއް، ޢިލްމުވެރިން ފާހަގަކުރާ ވަރަށް މުހިއްމު ނުކްތާއެއް ގޮތުގަ މި ފާހަގަކުރަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ މައިކަނބަލުންނަށް މި އާސިޔާ ފިރުޢައުނުގެ ގަނޑުވަރުގަ މި ދަރިކަލުންނަށް ކިރުފޮދު އެރުވުމަށް މި ފުރުޞަތު ދެއްވިއިރުގަ އެތާގަ މަޑުނުކުރެއްވުން އެ ޢިލްމުވެރިން ފާހަގަކުރައްވާ ނުކްތާގެ މުހިއްމުކަމުން އަޅުގަނޑު މިތާގަ މި ވާހަކަ ދައްކާލަން ބޭނުންވާތީވެ. އާދެ، ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ މައިކަނބަލުން މިތާގަ އެކަމަނާގެ ޢިއްފަތްތެރިކަމަށް ރައްކާތެރިވުމުގެ ގޮތުންނޭ މި ފިރުޢައުނުގެ ގަނޑުވަރުގަ މަޑުކުރެއްވުމަށް އިންކާރު ކުރައްވަނީ. އެހެންވީމަ ވަރަށް ގިނަ ބަހަނާތަކެއް އެބަ ދައްކަވޭ. ތިމަން ކަމަނާގެ ދަރިދަރިކަލުންނާ ގެ ދޫކޮށްފަ މިހިން ބޭރުގަ އުޅުއްވަން ބޭނުންފުޅުވެ ވަޑައި ނުގަންނަވާ ނުގަތުމަކީ އެކަމަނާ އެކަމަނާގެ ޢިއްފަތްތެރިކަން ރައްކާތެރި ކުރެއްވުމަށްޓަކާ ފާހަގަކުރައްވާ ނުކުތާއެކޭ. އެހެން ނޫންނަމަ އެކަމަނާއަކަށް އެއްވެސް މައްސަލައެއް ނެތޭ އެތާގަ އުޅުއްވުމަކުންނެއް. އެހެން ނަމަވެސް އެކަމަނާގެ ޢިއްފަތްތެރިކަން ރައްކާތެރި ކުރެއްވުމަށް އެކަމަނާގެ ހިތްޕުޅުގަ އުފެދިފާވާ ޝައުޤެއްގެ ސަބަބުންނޭ އެކަމަށް އެ ބަހަނާތައް ދެއްވީ. މި ނުކުތާ ވަރަށް ބޮޑަށް ޢިލްމުވެރިން މިތާގަ ފާހަގަކުރާތީ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންގެ ހިތުގަ މިކަމާ މެދުގަ ވިސްނުމެއް ގެންގުޅުން އެއީ ވަރަށް ރަނގަޅު ކަމެކޭ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. މޫސާގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އާދެވުނުއިރުގަ ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް ބަޔާންކޮށްފައިވާ ގޮތުގެ މައްޗަށް ވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭނެ. އަދި މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ ޢިލްމުވެރިން އެ ވާހަކަތައް ރިވާ ކުރައްވާފައިވާ ތަފާތު ރިވާޔަތްތައް ތިބޭފުޅުންނަށް ދަންނަވާ ލުމާ އެކީގަ. އާދެ، މިހިސާބުން އަޅުގަނޑު ހިތަށް އަރަނީ މިގޮތުން ކީރިތި ޤުރުއާނުގެ ޤަޞަޞް ސޫރަތުގަ މި ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ގޮތް ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ޤަޞަޞްގެ 10 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وأصبح فؤاد أم موسى فارغا إن كادت لتبدي به لولا أن ربطنا على قلبها لتكون من المؤمنين. މި އާޔަތުގެ މާނަޔަކީ، އަދި މޫސާގެފާނު މާކަމަނާގެ ހިތްޕުޅު މޫސާގެފާނު ފިޔަވާ އެހެން ހުރިހާ ކަމަކުން ހުސްވެގެންވޭ. ތިމަރަސްކަލާނގެ އެކަމަނާގެ ހިތްޕުޅަށް ގަދަކަން ނުދެއްވިނަމަ، އެ ދަރިކަލުންގެ ކަންތައް އެކަމަނާ ފާޅު ކުރައްވައިފީހޭ. އެއީ ހަރުދަނާ މުއުމިނުންގެ ތެރެއިން އެކަމަނާ ވެވަޑައިގަތުމަށްޓަކައި. އާދެ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ޤަޞަޞް ސޫރަތުގެ 11 ވަނަ އާޔަތުގަ އަޅުގަނޑުމެން ކުރިން ވެސް ބަޔާން ކުރި ފަދައިން، މޫސާގެފާނުގެ މަންމާފުޅުގެ އުޚްތުގެ ވާހަކަ. وقالت لأخته قصيه فبصرت به عن جنب وهم لا يشعرون. މި އާޔަތުގެ މާނަޔަކީ، އަދި އެކަމަނާ މޫސާގެފާނުގެ އުޚްތަށް ވިދާޅުވި، އޭނާ އޮޔާދާތަން ބަލަމުން ފަހަތުން ގޮސް ބަލާށޭ. ފަހެ އޭނާ ދުރުގާ ހުރެގެން އެހެން މީހުންނަށް ނޭނގޭ ގޮތުން އެކަލޭގެފާނަށް ބަލަމުން ދިޔަ. އާދެ، ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނު ފިރުޢައުނުގެ ގަނޑުވަރަށް ގެނެވުމާ އެކުގަ، އެކަލޭގެފާނަށް ކިރުފޮދު އެރުވުމަށް ކުރެވުނު މަސައްކަތްތައް އެކަންކަން ހަމަޖެހިގެން ދިޔަ ގޮތް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން މެދުވެރި ކުރެއްވި ގޮތް ބަޔާން ކުރައްވާފައިވާ ވާހަކަ. މި ވާހަކަތައް ޤަޞަޞް ސޫރަތުގެ 12 ވަނަ އާޔަތުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ. وحرمنا عليه المراضع من قبل فقالت هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون. މި އާޔަތުގެ މާނަޔަކީ، އަދި އޭގެ ކުރިން ތިމަރަސްކަލާނގެ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ މާކަމަނާ މެނުވީ އެހެން ކިރުމައިން ޙަރާން ކުރެއްވީމެ. ދެން އެކަލޭގެފާނުގެ އުޚްތު ބުންޏެ، ތިޔަބައިމީހުންނަށްޓަކާ އޭނާ ބަލަހައްޓާދޭނެ ގެއެއްގެ އަހުލުވެރިން ތިޔަބައިމީހުންނަށް ތިމަން ދައްކަން ހެއްޔޭ؟ އަދި އެމީހުން އޭނާ ރަނގަޅަށް ބަލަހައްޓާނެ. އާދެ، މި އާޔަތަކުން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ ގޮތުގަ ދެންމެ އަޅުގަނޑުމެން މި އާޔަތުގެ އަލީގަ ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް އަރުވާފަ މި ވަނީ. މި އާޔަތަކުން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނު ރައްކާތެރިކުރުމަށްޓަކާ މެދު ކުރައްވާ ސަބަބުތައް އަޅުގަނޑުމެންނަށް އެނގެން ހިނގައްޖެ. އަދި އެކަލާނގެ ވަޢުދުވެވަޑައިގެންފައިވާ ގޮތަށް މޫސާގެފާނުގެ މަންމާފުޅަށް އެކަލޭގެފާނު ރައްދު ކުރެއްވުމަށް އަދި ފަހުން އެކަމަނާގެ އަރިހަށް މޫސާގެފާނު ގެންދެވުމުގެ ކަންތައްތައް ހަމަޖެހިގެން ދިޔަ ގޮތް މި އާޔަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގެން ހިނގައްޖެ. އަންވަރު. އާދެ، އަޅުގަނޑުމެން މޫސާގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު ދެން އަޅުގަނޑުމެން ފެނިގެންދަނީ މޫސާގެފާނު ފިރުޢައުނުގެ ގަނޑުވަރުގަ ހުންނަވާ ބޮޑުފުޅުވަމުންދާ މަންޒަރު. އާދެ، އެ ގަނޑުވަރުގަ އެކަލޭގެފާނު އުޅުއްވި ދުވަސްތަކުގެ ތެރެއިން ހިނގި ހާދިސާއެއް. އެއްދުވަހަކު އެކަލޭގެފާނު ވަރަށް ތުއްޕުޅު އިރު ފިރުޢައުނުގެ އަރިހަށް ނުވަތަ ފިރުޢައުނުގެ ގާތަށް ގެންދެވެނީ. އޭނާ މި މޫސާގެފާނު އޭނާގެ އުނގުމަތީގަ ބާއްވައިގެން ސަކަރާތް ޖަހާ ކުޅެ އަޅުގަނޑުމެން ކުޑަކުދިންނާ މެދު ތޮޅެ ހަދާ ގޮތަށް އޭނާ ތޮޅެން ފެއްޓި. މިހެން އޭނަ ހަދަނިކޮށް މޫސާގެފާނު މި ހެއްދެވި ގޮތަކީ އޭނާގެ ތުނބުޅީގަ ހިފާ ކުއްލިއެއް ޖެއްސެވި. މިކަމާ ފިރުޢައުނު ވަރަށް ރުޅިއައިސް އޭނަ ކައިރީގަ ތިބި މީހުންނަށް ބުނަނީ ޔަގީނޭ މިއީއޭ އެ މި ސިހުރުވެރިންނާ މި މީސް މީހުން ތިމަންނަޔަށް އެ މީހެއްގެ ސަބަބުން ބިރު ދައްކާ މީހަކީ. މިހެން ބުނެފަ މީނަ ބުނަނީ ކަލޭމެން މީނަ ގެންގޮސް ޤަތުލު ކުރާށޭ. އެ ޚަބަރު އާސިޔަތުގެފާނު ލިބިވަޑައިގެން އެކަމަނާ ވަޑައިގެން ވިދާޅުވަނީ އެއީ އަދި ތަޞައްރަފް ނުދޭ ކުޑަކުޑަ ކުއްޖެކޭ. އަލިފާނެއް ފެނެއް ވައްކެއް ނުވާނެ. އޭގެ ހެކި ތިމަންނަ ކަލެއަށް ދައްކަފާނަމޭ، އެކަމަނާ ވިދާޅުވަނީ. މިހެން ވިދާޅުވެފަ އެކަމަނާ ގެންނަވަނީ ޖަވާހިރު ތަބަކެއް، ވަރަށް ވިދާ އެއްޗެއް އެއީ. އެއަށްފަހުގަ އެކަމަނާ ގެންނަވަނީ އަލިފާން މުޖުމަރާއެއް. ގެންނަވާފަ ވިދާޅުވަނީ، މިހާރުވެސް ކަލޭ ބަލަން ހުންނާށޭ، އެކަލޭފާނު ކަންތައްތައް ކުރާ ގޮތް. އެއީ ބުއްދިވެރިއެއްކަން ނުވަތަ އެކަލޭފާނަކީ ނުވިސްނޭ ކުޑަކުއްޖެއްކަން މިހާރު ކަލެއަށް އެނގެންދާނެ. ދެން އެ ދޭތި ބެހެއްޓުމުން މޫސާގެފާނު އަތްޕުޅު ގެންދެވީ ފުރަތަމަ އެ ޖަވާހިރު ތަބަކާ ދިމާލަށް. އެހެނަސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުން ޖިބްރީލުގެފާނު އެކަލޭފާނު އަތްޕުޅު މި ދިއްކުރެއްވީ އެ އަލިފާން މުޖުމަރާ. މޫސާގެފާނު މި ހެއްދެވި ގޮތަކީ އޭގެ މުންބަރެއް ނަންގަވާފަ އަނގަފުޅަށް ލެއްވި. އެކަމު ސަބަބުން އެކަލޭފާނު ދޫފުޅު ފިހިގެން ދިޔައީ. ދެން ފިރުޢައުނަށް އެނގުނު ނުވަތަ ފިރުޢައުނަށް ބަޔާންވެ އެނގެން ދިޔަ މޫސާގެފާނަކީ އަދި ހޭނުޖެހޭ ކުޑަކުއްޖެއް ކަމާ ފިރުޢައުނުގެ އަސްލު ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ފިރުޢައުނުގެ ތުނބުޅިއަކީ ވަރަށް ރީތި، ވަރަށް ހުދު، ވިދަވިދާ ހުންނަ ތުނބުޅިއެއް. އެހެން ކަމުން މޫސާގެފާނު އެހެން ހެއްދެވީ ކަމަށް އާސިޔަތުގެފާނު ބަޔާންކޮށްދެއްވީ ފިރުޢައުނަށް އެ ދަލީލު ދައްކަވައިގެން. އިބްރާހިމް. އާދެ، އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަވަމުން މި ދަނީ މޫސާ ޢަލައިހިއްސަލާމް ފިރުޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ ހުންނަވާ ބޮޑުފުޅުވަމުން ވަޑައިގެންނެވި ގޮތުގެ ވާހަކަ. މޫސާގެފާނު ބޮޑުފުޅުވަމުން ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނަށް ވިސްނިވަޑައިގަންނަވަމުން ދިޔައީ އެކަލޭގެފާނަކީ ފިރުޢައުނުގެ ދަރިއެއް ނުވަތަ ފިރުޢައުނުގެ ދަރިއެއް ނޫންކަން، އެކަލޭގެފާނުގެ ޢާއިލާއަކީ ކޮންމެސް އެހެން ޢާއިލާއެއްކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވަމުން ދިޔައީ. އެހެންވީމަ، މި ހަމަ ހިތްޕުޅުގަ އުފެދިވަޑައިގަންނަވަމުން ދިޔަ ޝުޢޫރަކީ އެކަލޭގެފާނަކީ ބަނީ އިސްރާއީލުންގެ ބޭކަލެއްކަމުގައޭ. ދެން އެހެންވީމަ، އެކަލޭގެފާނު މި މޫސާ ޢަލައިހިއްސަލާމަށް މިތާގަ މި ތަރުބިޔަތު ލިބިވަޑައިގެން ދިޔައިރުގަ ﷲ ގެ ޢިނާޔަތްތެރިކަމާ، ﷲ ގެ ރައްކާތެރިކަމުގެ ތެރޭގަ ފިރުޢައުނުގެ ގަނޑުވަރުގަ އެ ޒަމާނުގަ ލިބެންވާ އެންމެ ރަނގަޅު ތަރުބިޔަތަކާ، އެންމެ ރަނގަޅު އުސޫލުތަކެއްވެސް ހަމަ ލިބެމުން، ތަރުބިޔަތު ވަމުން ވަޑައިގެންނެވި ކަމަށް މި ވަނީ. ދެން ބުނެވޭ ގޮތުގަ ވެއްޖިއްޔާ، މުޅި ދުނިޔޭގެ ހާލަތަށް ބަލާލިކަމުގަ ވިޔަސް އެ ޒަމާނަކީ މިސްރުގެ ހާލަތު ދުނިޔޭގެ ނިސްބަތުގަވެސް ހަމަ އެންމެ ކުރީ ސަފުގަ ބަލާލެވޭ ގޮތުގަ އޮތް ހާލަތެއްގަ މިސްރު އޮތް ޒަމާނެކޭ އެއީ. އަދި ދުނިޔޭގެ މި ރަސްރަސްކަލުންގެ ތެރެއިން މިސްރުގެ ވެރިކަމުގަ އެ ހުންނަ މީހަކީ އޭރުގަ ވަރަށް ބާރުގަދަ، ވަރަށް ނުފޫޒުގަދަ މީހެއް ގޮތުގަ ބެލެވެމުން ދިޔަ ޒަމާނެކޭ އެ ޒަމާނަކީ. އެހެންވީމަ، އެ ޒަމާނުގަ އެ ގަނޑުވަރުވެސް ވާނީ ހަމަ އެކަހަލަ މި ފަޚްރުތަކަކާ ޝަރަފްތަކެއް ލިބިފައިވާ ގަނޑުވަރަކަށް. އަދި އެ ގަނޑުވަރުގަ ލިބޭ އިނާޔަތްތަކާ އަދި ލިބޭ އެހެން ކަންތައްތައްވެސް ހަމަ ހުންނާނީ އެ އުސޫލުގެ މަތިންނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްވަންތަކަން އެކަލާނގެ ޢަދުއްވެއްގެ ބެލުމުގެ ދަށުގަ އެކަލާނގެ ލޯބިފުޅުވާ ޚިޔާރު ކުރެއްވި ކަލީމުﷲ ބޮޑުފުޅުވަމުން ވަޑައިގަންނަވާތަން އަޅުގަނޑުމެންނަށް މިހާރު މި ވާހަކައިން މި އެނގިގެން ދަނީ. އެހެންވީމަ، މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްވަންތަކަން އަޅުގަނޑުމެން ޢާންމު އިންސާނުންނަށް މި ފާހަގަވެގެން ދަނީ. އެ ވާހަކަތައް ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ޤަޞަޞްގަ މި ބަޔާން ކުރައްވާފަ އޮތީ. އެތަން، ސޫރަތުލް ޤަޞަޞްގެ 13 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، فرددناه إلى أمه كي تقر عينها. އެ އަޅުގަނޑުމެން ކުރިން ދެއްކި ވާހަކަތަކުގަ އިޝާރަތް ކުރެވުނު އެއް ނުކްތާއެއް އެއީ. ފަހެ ދެން ހަމަ އެގޮތުގެ މަތިން އޭނާ މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ މަންމަގެ އަތްމައްޗަށް ތިމަން ﷲ ރައްދު ކުރެއްވީމޭ. އެއީ، ގެއްލިގެން ދިޔުމަށްފަހުގަ ނުވަތަ ނީލަކޯރާ ހަވާލު ކުރުމަށްފަހުގަ ރައްދު ކުރެއްވި ރައްދު ކުރެއްވުން. އަދި އެކަމަނާގެ ހިތަށާ ލޮލަށް ފިނިކަން ޙާޞިލުވާނެ ގޮތްތަކެއް އެކަމުގެ ސަބަބުން ލެއްވި ވާހަކަ. އަދި ﷲ ވަޙީ ކުރައްވަނީ، كي تقر عينها ولا تحزن. އެހެންވީމަ އެކަމަނާ އަންގަވަނީ ހިތާމަ ނުކުރާށޭ. އެކަމަނާގެ ހިތާމަޔާ މޮޅިކަން ފިލުވާލެއްވުމަށް ﷲ އަންގަވަނީ، ولتعلم أن وعد الله حق. އެއީ، ﷲ ގެ ވަޢުދަކީ ޙައްޤު އެއްޗެއްކަން ސާބިތުކޮށްދެއްވުމަށްޓަކައި، ولكن أكثرهم لا يعلمون. އެކަމަކު، އިންސާނުން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގޭ. އެހެންވެ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް. ﷲ ގެ ވަޢުދަކީ އެ ދުވަހަކުވެސް ދޮގުވެގެން ދާނެ އެއްޗެއް ނޫނޭ. އެކަން އަޅުގަނޑުމެން ހަނދާން ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ﷲ ލައްވާފާ މިވާ ސަބަބުގަ ހިފާއްޓަން، އަޅުގަނޑުމެން ދުނިޔޭގަ ލެއްވި ސަބަބުގަ ހިފާއްޓަން ވެސް ހަގީގަތުގަ ހަނދާން ވާން ޖެހޭނެ. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ އިންސީންނާ ޖިންނީން ހެއްދެވީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާކަން. އެހެންމަ، ﷲ ގެ ބަސްފުޅަކީ އަޅުގަނޑުމެން އެކަލާނގެއަށް އަޅުކަން ކުރާ ބައެއްގެ ގޮތުގަ ލެއްވިކަން. އެޔަށް އަޅުގަނޑުމެން އުރެދިއްޖެ ކަމަށް ވެއްޖެޔާ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ދެއްވާނެ ޢަޒާބާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަހުރި އަންގަވާ ދެއްވާފަ. މި ވާހަކަ ކިޔަމުން ދާއިރު، އެ ޢަޒާބުގެ މަތިން ވެސް އަޅުގަނޑުމެން ހަގީގަތުގަ ހަނދާން ކުރަން ޖެހޭނެ. އެއީ ވެސް ﷲގެ ވަޢުދުގެ ތެރޭގަ ﷲ ކުރައްވާފަހުރި ވަޢުދެއް ނުވަތަ އިންޒާރެއްގެ ގޮތުގަ، ވަޢީދެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި މެސެޖު ދެވިފާވާ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް. އެހެންވެ، މިކަންކަމާ މެދުގަވެސް އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް ހަނދާން ކުރަން ޖެހޭނެ މި ވާހަކަ ދައްކަމުން ދާއިރު. އާދެ، މޫސާފާނުގެ ވާހަކަ އަޅުގަނޑު ބަލާ ދެން އަޅުގަނޑުމެން ފެނިގެންދަނީ އެކަލޭފާނު ބޮޑުފުޅުވެގެންދާ މަންޒަރު. ކީރިތި ޤުރުއާނު އަޅުގަނޑުމެން މި މަންޒަރު ބަލާލާއިރު، ސޫރަތުލް ޤަޞަޞުގެ 14 ވަނަ އާޔަތުގައި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، ولما بلغ أشده واستوى آتيناه حكما وعلما وكذلك نجزي المحسنين. މާނަޔަކީ، އަދި އެކަލޭގެފާނު ބޮޑުފުޅުވެ ފުރާ ފުރިހަމަވީ ހިނދު، ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނަށް ޙިކުމަތާ ޢިލްމު ދެއްވީމޭ، އިޙްސާންތެރިންނަށް ތިމަންރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. އާދެ، މޫސާފާނު ބޮޑުފުޅުވުމަށްފަހުގަ، ކުރިން އިބްރާހީމް އިޝާރާތް ކުރެއްވިހެން، އެކަލޭފާނަށް ޠަބީޢީ ގޮތުން ވެސް އެނގިވަޑައިގެންފަ އޮންނަނީ، ނުވަތަ އެކަލޭފާނަށް ހީފުޅުވަޑައިގަންނަވަނީ، އެކަލޭފާނަކީ ޤިބްޠީންގެ މީހެއް ނޫންކަމާ، ބަނީ އިސްރާއީލް ބައިގާ މީހެއްކަން. އެހެންކަމުން އެކަލޭފާނު ގަނޑުވަރުން ބޭރުގަ އުޅުއްވާއިރު ވެސް، ބަނީ އިސްރާއީލް ބައިގާގެ މީހުން ވަރަށް ގިނައިން އާދޭ އެކަލޭފާނުގެ އަރިހަށް. މިސާލަކަށް، ޤިބްޠީންގެ ސިފައިންގެ މީހަކު އެމީހުންނަށް އަނިޔާކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ އެމީހުންގެ މުދާކޮޅު އަތުލައިގެންފި ކަމުގަ ވާނަމަ، އެމީހުންގެ ހައްގުތައް އަތުލުމަށްޓަކާ ނުވަތަ ހޯދާ ދިނުމަށް އެދިގެން. ދެން ފިރުޢައުނުގެ ސިފައިންނަށް ވެސް މި ވަގުތަކީ މޫސާގެފާނަކީ ފިރުޢައުނު އޭނަގެ ދަރިކަލެއް ކަމަށް ބަލާފަވާ ބޭފުޅަކަށް ވާތީވެ، އެކަލޭފާނު ކުރިމަތީގަ އެ އެއްޗިހި ނުދީ ހިފަހައްޓާކަށް ނުވަތަ އެމީހުން އެ ބަނީ އިސްރާއީލް ބައިގާ މީހާގެ ހައްގު އޭނައަށް ނުދީ ހިފަހައްޓާކަށް ނުކެރޭ. އެހެންކަމުން އަބަދުވެސް ބަނީ އިސްރާއީލް ބައިގާ މީހުން އެމީހުންނަށް ދިމާވާ ހުރިހާ ކަމެއްގަ މޫސާގެފާނުގެ އަރިހަށް ދަނީ އެމީހުންގެ ހައްގުތައް ހޯދުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑު އެކަލޭފާނުގެ ހަޔާތްޕުޅަށް ބަލާލާއިރު، އެއްދުވަހަކު އެކަލޭފާނު އެހެން ވަޑައިގެން މަގުމަތީ އެކަލޭފާނަށް ފެނިވަޑައިގަތީ ބަނީ އިސްރާއީލް ބައިގާ މީހަކަށް ޤިބްޠީންގެ މީހަކު އަނިޔާކުރާ މަންޒަރު. ދެން އެކަމުގެ އެހީއަށް އޭނާ ކިބައިން ސަލާމުގެ އެދިގެން ބަނީ އިސްރާއީލް ބައިގާ މީހާ މޫސާގެފާނު އަރިހަށް ދެންނެވި. މޫސާގެފާނަކީ ވަރަށް ގައިގެ ބާރު ގަދަ، އާދަޔާ ޚިލާފު ބާރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ދެއްވާފަވަނީ މުލައްދަނޑީގެ ބާރު ކަމުގަ ވީ ނަމަވެސް، އަދި ހަށިގަނޑުގެ ބާރު ކަމުގަ ވީ ނަމަވެސް. މި ދުވަހު އެކަލޭފާނު އެމީހާ ގާތަށް ވަޑައިގެން، އެމީހާ މިހެން ކޮއްޕާލެއްވީ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. މިކަމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެ ޤިބްޠީ ކަލޭގެ މަރުވެގެން ދިޔުން. ދެން މޫސާގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަނީ އެކަލޭފާނަށް ކުށެއް ކުރެވިއްޖެ ކަމާ، އެކަލޭފާނު އެކަންތައްތަކުން ސަލާމަތްކޮށްދެއްވުން އެދިވަޑައިގަތީ. ނިޒާރު. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ މި ބަޔާން ކުރެވުނު އާޔަތަކަށް ބަލާއިރުގަ، އަލްއުސްތާޛު މޫސާ އަންވަރު ވެސް ދެންމެ އެ ފާހަގަކުރެއްވި އާޔަތް އަދިވެސް އަޅުގަނޑު އެއްފަހަރު އެ އާޔަތުގެ ހޭލަށް ވަދެލާނަން. އާދެ، ޤަޞަޞް ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅަށް އަޅުގަނޑު ބަލާއިރުގަ، އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އެކަލާނގެ އިރާދަކުރެއްވި ބަޔަކަށް ޢިލްމާ ޙިކްމަތް އެކަލާނގެ ދެއްވާކަން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ނުކްތާއެއް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙު ކުރެއްވުމަށްޓަކާ އެކި ޒަމާންތަކުގަ އެކި އެކި މީސްތަކުން މި ދުނިޔެ ފާޅު ކުރައްވާ. އޭގެ ތެރެއިން އެއްބަޔަކީ ނަބީންނާ ރަސޫލުން. އާދެ، އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކުން އެނގޭ ގޮތުގައި ވެސް މި ދުނިޔެއަށް އުއްމަތްތަކަށް އަބަދުވެސް އެ އުއްމަތްތައް އިޞްލާޙު ކުރާނެ ފަރާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވަމުން ގެންދަވާނެ. އެހެން ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއް އަޅުގަނޑު މިތަނުގަ ހަނދާނަށް އާދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތުގަ ވަޙީ ކުރައްވާފަ މާނައެއް އަޅުގަނޑުމެން ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިކްމަތް ދެއްވައިފި މީހަކަށް ވަރަށް ގިނަގުނަ ހެޔޮ ކަންތަކެއް ލިބިގެން ވާކަމަށް. އާދެ، އެހެންވީމަ، ޙިކްމަތަކީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. މިތަނުގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ދެ ނުކުތާއެއް. އެއީ، މޫސާގެފާނަށް ﷲ އެކަލޭގެފާނު ބޮޑުފުޅުވެގެން އައުމާ އެކުގަ މި އާޔަތުގަ ވަޙީ ކުރައްވާފަ ގޮތުން، ބުއްދިވެރިކަމާ ޢިލްމުވެރިކަން ދެއްވި. އާދެ، މީ އަޅުގަނޑު މި ފާހަގަކުރާ ނުކުތާއަކީ. އެހެންވީމަ، ހަމައެކަނި ޢިލްމަކުން ވެސް ނުފުދޭނެ. އެ ޙިކްމަތަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ތިމާގެ ބުއްދި އެ ލިބޭ ޢިލްމެއްގެ މައްޗަށް، އެ ޢިލްމަކާ ގުޅުވައިގެން ބޭނުންކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ﷲގެ ނަބީންނާ ރަސޫލުންނަށް މިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އުނގަންނަވާ ދެއްވާފަ. އެހެންވީމަ މިކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭނެ. ތިމާ ދުނިޔޭގަ އުޅުމަށްޓަކާ ޢިލްމު ބޭނުންވާ ހަމަ ފަދައިން، ތިމާޔަށް ޙިކްމަތް ވެސް ބޭނުންވޭ، ބުއްދިވެރިކަން ވެސް ބޭނުންވޭ. އެހެންވީމަ ކޮންމެ ކަމަކީ އަދި ޢިލްމުން ޙާޞިލު ކުރެވޭނެ އެއްޗެއް ވެސް ނޫން. އެހެންވީމަ ޢިލްމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭ ދިނުން ކުޑަކޮށްގެން ވެސް ނުވާނެ. ޢިލްމަށް ދޭ ސަމާލުކަން ވެސް އޮންނަން ޖެހޭނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ޙިކްމަތްތެރިކަމާ، ޙިލްމުވެރިކަމާ މި ކަންކަން ވެސް އޮންނަން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ މިފަދަ ވާހަކަތައް ބަޔާން ކުރައްވަމުން، މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން މުސްލިމުން މިއިން ޢިބްރަތް ޙާޞިލު ކުރުން. ދެން އޭގެ އިތުރަށް ދެންމެ ހަމަ އަންވަރު އެ އިޝާރަތް ކުރެއްވި ދެވަނަ އާޔަތަށް އަޅުގަނޑުމެން ބަލާއިރުގަ ވެސް، މޫސާގެފާނުގެ ޙަޔާތްޕުޅުގެ ތެރެއިން ދެން އެ ދިމާވި ކަންތައްތަކުން އެކަލޭގެފާނު ކުށެއް ކުރެވުނު ކަމަށް އަދި އެ ކުށަށް އިޢުތިރާފު ވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާފަ ވާކަން ކީރިތި ޤުރުއާނުގެ ޤަޞަޞް ސޫރަތުގެ 15 ވަނަ އާޔަތާ 16 ވަނަ އާޔަތުގަ އަޅުގަނޑު ދެންމެ މި ފާހަގަކުރި ނުކުތާ ﷲ ވަޙީ ކުރައްވާފަވޭ. އެކަލާނގެ ބަޔާން ކުރައްވަނީ، ودخل المدينة على حين غفلة من أهلها فوجد فيها رجلين يقتتلان هذا من شيعته وهذا من عدوه فاستغاثه الذي من شيعته على الذي من عدوه فوكزه موسى فقضى عليه قال هذا من عمل الشيطان إنه عدو مضل مبين. އަދި މިއާޔަތުގެ މާނައީ، އަދި އެ ރަށުގެ އަހުލުވެރިން ޣާފިލުކަމުގަ ތިބި ތަންވަޅެއްގަ އެކަލޭގެފާނު ރަށުތެރެއަށް ވެދެވަޑައިގަތޭ. ދެން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ތަޅާފޮޅާ ދެމީހެކޭ. އެތަނުން އެކަކީ އެކަލޭގެފާނުގެ ބައިގެ މީހެކޭ، އަނެކަކީ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހެކޭ. ފަހެ އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ތެރެއިން ވާ މީހާޔާ ދެކޮޅަށް އެކަލޭގެފާނުގެ ބައިގެ މީހާޔަށް ވާގި ދެއްވުން އެދި އެކަލޭގެފާނަށް އޭނާ ގޮވާލި. އެހިނދު މޫސާގެފާނު އޭނާގެ ގައިގަ މުއްކަވާފަ ޖެއްސެވި. ފަހެ އެހިނދު އޭނާގެ ކަންތައްތައް ނިންމަވާލެއްވި. އެބަހީ އޭނާގެ ގައިގަ ޖެއްސެވުމުން އޭނާ މަރުވިއޭ. އެކަލޭގެފާނު ވިދާޅުވި، މި ކަންތައް މިވީ ޝައިޠާނާގެ ޢަމަލުގެ ތެރެއިން. ހަމަ ކަށަވަރުން އެ ޝައިޠާނާއަކީ ބަޔާންވެގެން ހުރި މަގުފުރައްދާ ޢަދާވާތްތެރިއެކޭ. އަދި ޤަޞަޞް ސޫރަތުގެ 16 ވަނަ އާޔަތުގަ ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ މޫސާގެފާނު މި ކުރެއްވުނު ކުށަށް އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތުގަ އިޢުތިރާފު ވަޑައިގެން އެކަމުގެ ފާފަ ފުއްސެވުމަށް ދަންނަވާތަން. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، قال رب إني ظلمت نفسي فاغفر لي فغفر له إنه هو الغفور الرحيم. މި އާޔަތުގެ މާނާގަ މިވަނީ، އެކަލޭގެފާނު ވިދާޅުވި، އަޅުގެ އިބަރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އަޅުގެ ނަފްސަށް އަޅު އަނިޔާކޮށްފީމެ. ފަހެ މިއަޅާޔަށް އިބަރަސްކަލާނގެ ފާފަ ފުއްސަވާނދޭވެ. ދެން އެކަލާނގެ އެކަލޭގެފާނަށް ފާފަ ފުއްސެވިއޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މޫސާގެފާނުގެ ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މާޝިތާ އިބްރާހީމް، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.